一，賺。經濟毋好，賺毋著來食。二，賺錢。賺錢賺毋著來使。三，賰。屋下米賰無幾多。四，店仔。這店仔生理當好。五， 花錢、使錢。 毋好恁會花錢，較省兜仔。六，飯店。在飯店歇一夜。七，耕田、耕種。耕田人煞猛耕田，耕田愛照節氣來做事。八，耕田人、耕種人。𠊎太係耕田人，𠊎爸乜係。九，記者。記者等下愛來採訪，你準備一下。10， 警察。警察會捉賊仔。 11，貴。這下麼个就貴，還菜過。12，工廠。阿爸在工廠上班。13，工業。工業區。14，工人。工人靠苦力賺錢。15，公司。公司賺當多錢。16，下班。6點正下班。